พี่น้องผู้ศาสนา ขอบคุณหลายๆ นะครับ อันดับแรกครับผมไปรำถวายครูซะก่อน เพื่อน้อมรำลึกถึงคุณบิดามารดาผู้ให้กำเนิดเกิดมา ครูบาอาจารย์ผู้อบรมสั่งสอน ผู้ให้ความรู้วิชา น้อมรำลึกนึกถึงไว้ เป็นการบ่มาปราศจากคุณ เฮ็ดนำพ่อก่อนำครูนะครับพี่น้อง และอีกประการหนึ่งก็เพื่ออนุรักษ์เอาเสียงลำและเสียงแคน บ่ให้สูญเสียไป มูลมรดกของบรรพบุรุษเฮา สืบทอดเอาไว้ให้ลูกให้หลาน โอละนอ บัดนี้ก็สาธุ สาธุ ให้ผู้ข้าบรรลุส่องแจ้งเห็นพ้อ ขอยกมือทั้งสองเสด็จเก็บเก่า คุณพระพุทธเจ้ายกไว้เกศา คุณพระธรรมยกมาไว้เหนือหน้าผาก คุณพระสงฆ์นั้นหากยกไว้หัวใจ คุณพระศรีรัตนตรัยจงมาไขปัญญา คุณบิดามารดา อุปถัมภ์ปองปลูก สาธุเด้อคุณอาจาริยานั้น มาช่วยผูกโคหาร ปฏิภาณคำก่อนให้มีหิ่งมีวอน ให้มีจรมีเล็ง ยามลำนา โอ้ยละนอ พระคุณเอ๋ย แม่นว่าด้วยคำสาธุเด้อข้าขอบันทานน้อม สาธุเด้อข้าขอบันทานน้อม จอมใจไว้กระหม่อม ให้มาอยู่ล้อมตนว่าอย่าไล่วัด ปรับไทยโลกนาถมาโถ ทั้งธรรมบ่ให้ลำงำความปัง สังโฆเจ้าอรหันต์อย่ามาซอย มาเล่นลำขอมาลอยปองปีนปองมา ซอยปอกปองปรุงความคิด แนวทางที่จะปั้นแก้ไขแก้ อย่าได้แว่ลงสู่สนที่ทางกอง ต้องเห็นของเขาถ้วนม้วน แต่จะเอาล้างมือ มีต่างหากอันทุกคุณ คือมีต่างหากอันทุกคุณ เป็นจะหมุนใส่อยู่ในซอยลดความเบา คุณดูเจ้าบิดาพ่อแม่ ให้มาซอยแก้ยังขาดไปนี้ เสียงไทยคุณแห่งอาจารย์ข้าขอวันวอนโดดใส่เนื้อเสียงไหว เสียงนั้นและเสียงให้ไว้ไว้หัวสมองเกี่ยวเกี่ยวเก่ง เกี่ยวเก่งให้คนซาปิงปิง ฮือลำใจลำทุก ทุกข์กันไม่ต่อยจำยอมเขายาได้เมาสิ้นส่งให้ลงแต่ไรยาง เสียงนั้นและเสียงหาลำเป็นสามดังดีตุ้มเติม เสด็จและฟ้อนแต่หยอดแบบงามไทย ยิ้มเบิดก็จะหุ้นถูกกับผู้ต่างบอกผู้สอนให้มีคนมีแวว มีแววเอวเล่นเด่นยอง เสียงนั้นและเสียงให้ฮ้องไปหน้ามาดึกมาแห่งตัวให้มันจุดจิ้วจิ้วหวานแต่หูสับ ลูกผู้ลงใส่จังว่าจะมีข่าวมีข่าวไทยรัฐเรื่องเสียงตอน สำนวนกว่านั้นมีสัมผัสสอยลำพ้อยจองสุดที่จุดทำและแก้เก๋ได้นำหมายทุกข์ขอบข่ายทุกหมู่คนฟัง ทุกขอบข่ายทุกหมู่คนฟัง ให้จังนางหลงนางทรงยืนซื่อ สาธุเด้อให้ถึงคำตังผู้นั่งให้อยู่ทรงให้ประทงเรื่องปัจจัยถึงเขาว่า ปากก็ให้มีผู้คุณหน้า อ้าปากก็ให้มีผู้คุณหน้า มีเมตตาสมพรแก่คนทั้งหลาย ชายหญิงล้วนล้วนชนหนุ่มเนี่ย ขอให้ได้รับจองน้องข้าผู้เดียว เดี๋ยวดูไอ้บักสายมันนะ โอ้ ว่าผู้สาวเห็นได้เซ ได้เซ วิ่งม่วงปกสัน ขอบคุณครับ ก่อนอื่นที่นิวกับผมสายยนต์พร้อมทีมงานขอน้อมนมัสการพระคุณเจ้าทุกรูปทุกองค์ ผู้เป็นประมุขประธานฝ่ายสงฆ์ ผู้เข้าวัด ผู้เข้าวา ผู้ดำรงซึ่งพระศาสนา ผู้เพิ่นเป็นเนื้อนาบุญของโลก สิบนิ้วของผู้ข้าพร้อมทีมงานขอน้อมนมัสการพระคุณเจ้าทุกรูปทุกองค์ พร้อมด้วยลูกเต้าเหล่าหลานทีมงานขอกราบอโหสินำ ทำการแสดง ณ สถานที่นี้เป็นสถานที่อันศักดิ์สิทธิ์วัดวาอาราม อย่าให้ลูกให้เต้าเป็นบาปเป็นกรรม นำในวัดอย่าให้ผู้ข้าเป็นกรรม ลำในธรรมอย่าให้ผู้ข้าเป็นบาป ขอกราบอโหสินำพระคุณเจ้าทุกรูปทุกองค์ และสิ่งศักดิ์สิทธิ์ทั้งหลายทั้งมวล ผู้รักษาพระศาสนาทั้งปวง ขออย่าได้ตำหนิติเตียนแก่ลูกแก่เต้า ขออย่าได้ใส่กรรมทำโทษแก่ลูกแก่เต้าแก่ทีมงาน โปรดให้อโหสิกรรมอย่าได้เป็นบาปเป็นเวร ต่อรองลงมาขอกราบไหว้สวัสดีคุณพ่อคุณแม่เอื้อยอ้ายชายหญิง โดยเฉพาะพี่น้องชาวบ้านท่าโพธิ์ศรีของเฮา หรือว่าบ้านใกล้ชิดติดกัน มิตรบ่แค้นแฟนหมอลำ บ้านน้อยห้อยบ้านใหญ่ บ้านใกล้ทับละเลี้ยง ข้าราชการ พ่อค้าประชาชนทุกหน่วยงาน สิบนิ้วของทีมงานทองแปงสายยนต์ ขอกราบคารวะคุณพ่อคุณแม่เอื้อยอ้ายชายหญิงเบิดสู่ผู้สู่คน มาเห็นกันใหม่ๆ ขอรับอวยโชคอวยชัยพี่น้องเฮาจักหนึ่งก่อน ซะก่อน หมอแคนอย่าเว้าหลาย ขอหาเครื่องมีแต่ผู้งามๆ สิได้แม่ให้อีฝนมื้อนี้ล่ะคือ เอิ้นแม่ไว้โลดเด้อลูกเด้อ แม่นว่าด้วยคำสาธุเด้อศรัทธาพ่อแม่ สาธุเด้อศรัทธาพ่อแม่ผู้มีใจกล้าแก้ว ป้อมบ้านลี่ท่านผู้มีศรัทธาจากพระ ท่านผู้มีศรัทธาจากพระ มีจิตอาสาทะร่วมใจในบุญ มีนั่นละมีเมตตาการุณธรรมท่านการชอบ การชอบท่านพระถูกลำบอก ลำบอกของพระสัมมารัชศาสนา เหตุต้องแต่เก่าเด้อ แต่เด้อบ่มีสูญเสียเปล่าดอกทานทานไป ขอนั่นละขอจะให้ใจใสเป็นบุญนั้นเลิศ บอกนั่นเด้อบอกว่าได้ไปเกิด ไปเกิดคักแน่เมืองเม่น อย่าได้ความหวงแหนหรือความต่างดีเด้อ แม่เด้อปรารถนาเอาที่สุขานันตัง ได้นั่นแหละว่าได้กะนิพพานนั่งซึ่งสุขยิ่งยอด ยิ่งยอดเลยจะเฮียงสัตว์ สัตว์บอกว่าหวังนาอะไรที่จะทำลูกได้ไหล นั่นเด้อเราถูกต่างต่างเอานั่นผู้ป่า ขอให้ปรารถนาเด้อหมู่เจ้าเด้อพันเป็นเขาคือใจพิการ ปัจจัยท่านเดิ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 นผมอยู่สองสู้สาธุ พระดาพุทธสาธุเทพดาพุทธหันสองน้ำนี้เป็นสักขีวิญญาณที่จะระวังท่านไปแล้ว สาธุเออธรณีเทวเห็นดีโดยชอบ คุณนั้นเด้อเราก็ตอบแทน ตาเป็นท่านของที่ท่านหมายนอบลงไป ให้ใจใสมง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 มานี่โชคจะทำเดินเพียงแหล่งหนทางไปตามเจ็ดใจแทน ห้องคำเก่าลงสู่บารมีให้เสริมสุขชาติโบราณหกเป็นผล ชาติหน้าโบราณหกเป็นผลกำลังตกหน้าถึงแก่น้อมปลอดภัย ลุกเลยลุกเสียแล้วลุกแต่ผลน้องเลยแต่นี่ทำเด้อที่หลังดังแน่ผู้แทนลอยแม่พาทำเรื่องเงินตัดเป็นหูเองของท่าน เอาเด้อเด้อดังแจ้งหูเองของท่านทั้งของขาวหรือดังเงิน สาธุเด้อขอให้เจ้าได้ผลดังยาสีเฮีย สาธุพี่น้องชาวบ้านท่าโพธิ์ศรีเด้อ ผู้ท่านบัตรและเบียร์เครื่องหนึ่งสลึงไทย มีจิตใจศรัทธานันทีมาย่อมวล มวลท่านนั้นอย่าพากันคิดประมาทเด้อแม่เด้อ ให้คือฝนหยาดจากฟ้ามาพื้นจะแผ่นดิน ลิ้นเท่าน้อยก็หากคอยไหลเองหึงหึงมากะเราเป็นคือเว้า อุปมาบุญเจ้าท่านไปนิดหน่อย ท่านไปเท่าละน้อยหลายครั้งมันตื่นกัน หลายเท่านั้นก็หากใจเป็นผล อุปมาคือโพนปวกแปลงแห้งหน่อย บ่มีถอยเพี้ยนเกลือคุณรังตั้งแต่งเจ้าท่านเงินบาทแดง ก็คือดำเงินดังกัน เหตุฉะนั้นให้คิดนำเบาเด้อ อย่าสิเผลอลืมท่านที่ทำไปแล้ว ท่านนี้คือเป็นบารมีแก้ว ถ้านั้นให้ตั้งต่อ ย่อเมื่อเอาเด้อพ่อ ย่อเมื่อเอาเด้อแม่ ให้ใจใสเที่ยงวัน โอ้ยท่านนั้นอย่าเยียงอวย ประกอบด้วยทั้งเจตนาสาม คือปุพพเจตนาหนึ่ง มูลเจตนาหนึ่ง อปรัมปราเจตนาหนึ่ง คือปุพพเจตนานั้นจิตใจใสมายามแต่ง มูลเจตนานั้นให้พ้นแห่งมือไป อปรัมปราเจตนานั้นคิดไปถึงทางเก่าด้วยหมื่นเท่าและแสน ที่ให้เจ้าคิดยิ่งดีได้ผลทางอย่าประมาท ให้จงพระบาทพระเวทมามี ได้ทานนางมาที่บุตราทั้งคู่ ท่านบ่มีหดหู่ใจแน่นปานหิน ท่านบ่มีมลทินทองใส่ใจตั้ง หวังเอาโพธิญาณแท้ บ่แวะไปเป็นอื่น บ่มีใจหมอตื่น ไว้นาแน่นเท่าแก่นสาร เอาเก็บดังดีเนาะ สาธุเด้อพี่น้องเด้อ สาธุเด้อ จั่งว่าบุญที่ท่านทำก่อลงไปเป็นปัจจัยนำสู่ ให้ส่งเมือเมืองฟ้า ผู้ท่านสิบผู้ท่านห้า โมทนาน้อยใหญ่ ขอให้ได้รับแบ่ง มโนน้อมเข้าสู่ทาง ขอจงทำทางห่างไกลห่างโพยภัย อย่ามีหวัดหรือไอโรคโรคพาต้อง ผู้เจ็บหัวเจ็บท้องมัวตาขาปวดให้หายรวดช่วงสิ้น สูญเสียงต่อเรื่องซวย ผู้ท่านกล้วยหวีหนึ่งหรือสอง ผู้ท่านเงินท่านทองถูกเทียนเวียนไป ท่านปัจจัยแพร่ผ่ายุกยาหมากหมูมี ท่านกะปิกะแป้งเกลือจ้ำน้ำพริกขิง ให้เป็นจริงมาได้ท่านไปอย่าสุดเป่า ท่านท่านเงินได้เงิน ท่านท่านเข้าให้ได้เข้า โอ้ยเด้อเจ้า แม่ผู้ทาน โอ้ยเด้อเจ้า พ่อผู้ทาน ปัญหา หมอนี่คือลำม่วน จักแล้วถ่ายเพิ่นย่อง เพิ่นบ่ย่องก็ไปก็ย่องบ่เอง ผมว่าสีพะโล้ นั่งเรียนที่รีว่าฟังเทศน์เอาโลดเนาะ ข้อยก็เฮ่เอาเองเถอะตัว ขอบคุณหลายๆ ครับผม โอ้ อันที่พ่ออยากซอย ให้เพิ่นซอยก่อนเนาะ ซอย ซอย พี่น้องฟังซอย แม่ใหญ่ข้าก็มีนอน ตื่นมื้อเช้าพ่อใหญ่เอิกเอืองจังซี่ก็ว่าซอย ไหนมากันบ่ ระวังเด้อจ้ะ อย่าถ่ายคลิปเนาะ ระวังไว้ดีๆ ตื่นขึ้นมา ผู้หนึ่งมาเดียว บ่เป็นตาขาน เอา บัดนี้ไว้โชคไว้ชัยพี่น้อง ไว้ซ้ำนี่ บัดนี้ไว้โชคไว้ชัยพี่น้องเฮาในแบบลำเต้ยกับใส่ดนตรี สมมุติว่าผู้จะฟ้อน บาดนี้ ทางเพื่อนก็มาหาเอาด่าคือกัน ได้มาสามสี่คน ให้จังให้ไม้เอาเพิ่มเอาเด้อทั้งลานเด้อ ใจกว้างให้ขวาง มีบุญมีลาภ จ้างหมอลำให้พี่น้องฟัง โดยบ่คิดเงินจักทีน้ำดอกจักบาท ขอให้บุญหลายๆ ให้สบายหลุนๆ เด้อพี่น้องเด้อ คุณอ่างคุณพี่ เป็ดฟาดเป็ด มันฟาดกันอยู่ในเล้า แต่ว่าไก่ฟาดไก่ มันฟาดกันอยู่ใต้ร่มบักคัน จักมันคันบ่คันก็หางแหวกเป็นแสน มันก็สิคันคือคนเนาะ เป็นคนสั่นหึ่ง ๆ ตายเลย ปักบุญให้ปุ๊บ เดี๋ยวพญาน้องโทรมาถาม กินข้าวแล้วพอพาลูกไปกินข้าวไป กินแล้วปะ ไปบ้านใดได้บ้านนั้นดี ก็ได้แต่น้ำดีเอาดิ ก็เลยอยากได้ ลองมาเทใส่ข่อยเบิ่งก็น่าสิได้ดีบ่ คันว่าน้ำดีก็ได้เนาะ น้ำข่อยก็ดีอยู่เด้ ก็ดีคือกัน ไป เดี๋ยวเราไปพุ่นละ ไต่โดมพุ่น บ่น้อ เอาพัดลมมาให้แหน่ตัวหนึ่งบักใหญ่สองพุ่นน่ะ กันสองดังจั่งสิบ่ฮ้อน โอ้ย ว่าให้เพิ่นบ่มาเด้อ คือว่ายืมบ่ได้ ยืมบ่จัก เออ ยืมก็ยืม นับแล้วก็น้อยสิอันถวายคือต่อ เออ เอาหน่อยว่าเอาดอก มันหยังล่ะบักหล่า มันคือเมาแต่เที่ยง โอละนอ เอาละละว่าสาธุ สาธุละสาธุละ กุกุสันโธ โกนาคม กัจจโป โคตโม อาริยเมตไตรโย โลอันติโน พุทโธ จงมาปกมาบัง ปุรัตนัง ธัมมรัตนัง สังฆรัตนัง ทั้งคุณแก้วตามประการ คุณบิดามารดา คุณครูบาอาจารย์ จงมาปกมาบังให้ผู้ข้าลำม่วนในคืนนี้ โอ้ย ละโน นวลนวล แม่นว่าคุณนายคือตาดูเด้อค่ะพี่น้อง มือน้องเนาะ มือน้องตีก่อนควรเก่าสาวอีหยังหน้าค่ะพี่น้อง ขึ้นไปหัวคุณ พระพุทธเจ้าขึ้นไปเดือนคุณ พระธรรมเจ้าขึ้นไปเก้าคุณ พระสังฆเจ้ามาผู้เรียนบางผู้ ตาตั้งโอมาเดินขึ้น ผู้ก็เดินขึ้นฝั่งจอยเรียนนั่งกอง กับนั่งเดินกับเพื่อนนี่เจ้าผู้เดียวหัวพ่อเมียขอให้มาจอยกองกองไป ไปเรียนธรณี พุทธนาคไปเรียนธรณี ขอให้นำมาปลุกน้องกองน้ำกองบ้าน นั่งเดินบ้านกันอยู่นั่งโยน นั่งโยนอย่าให้คนนี้เกิดขึ้น ให้มานั่งเว้นอยู่ในรถน้องเดียวเดินคง ที่เกิดให้มาจอยมาสู้ให้มาดูมาเนี่ยปัญหาลำหรือก่อน ก่อนลำค่ะให้ได้ เจ้าศรีสุโธครับ ไอ้วังบาดาลนะ บวงสรวง งานบวงสรวง ปู่นาโพธิ์ศรี ติดบ้านแม่แปนนี่ล่ะ ข้างโดมครับ ข้างโดม ข้าวปู่ศรี ห้ามหยังบุนี่ ใบหักย่างลิ้น จับ จับเบิ่ง มันมีอิหยัง ก่อนบ้านพ่อครูก็บ่ใส่กางเกงใน มา เอ๊ะ บ่ตายสาวเว้ย บ่ใส่อยู่ เพิ่นว่ายามันตายอยู่นะ บอกบาปเราบ่โดนอีแม่คำเราว่า บ่ได้เว้าบาปอีหลีนี่แม่เอ้ย นี่ก็บ่โดนอีหลี ยางงานเราอะ เจ้าบ่ยางหน่อยหักขาดมันไปเนาะ หักขาด เอาล่ะ มือสินิ้วผู้ข้าขอน้อมนมัสการพระคุณเจ้าทุกๆองค์ โดยเฉพาะเจ้าอาวาสวัดนาโพธิ์ศรี ผู้ที่เป็นประมุขประธานอยู่สถานที่ศักดิ์สิทธิ์แห่งนี้ คุณแม่ทองเปลี่ยนขอน้อมนมัสการ แล้วก็มือสินิ้วผู้ข้าขอกราบขอบคุณพระอาจารย์ผู้ที่โทรไปฮอดไปถึงคุณแม่ทองเปลี่ยน แล้วก็มือสินิ้วผู้ข้าขอไหว้พ่อกำนัน ไหว้พยาบาล ไหว้พ่อผู้ซอย พ่อนายก พ่อ อล ตลอดคู่ขั้นตำรวจทหารผู้เสผู้สาว ผู้บ่าวผู้แพ้วเด็กๆน้อย แม่ค้าแม่ขายเบิดสุผู้สุคน โดยเฉพาะพ่อใหญ่แม่ใหญ่บ้านท่าโพธิ์ศรี หรือว่าบ้านใกล้ชิดติดกัน บ้านน้อยบ้านใหญ่ บ้านใกล้บ้านไกล ที่มานั่งเป็นประมุขประธานให้แก่หมอหลองหมอลำ สิบนิ้วคุณแม่ทองเปลี่ยนขอกราบสวัสดีไว้ซะก่อน เอาล่ะ มื้อนี้เป็นบุญเป็นการเป็นงานหยัง หมอลำบ่บอกพี่น้องก็ฮู้จักดีว่ามื้อนี้เป็นงานบวงสรวง ปู่สิโธหรือว่าย่าปทุมมาของเฮา ผู้ที่ศักดิ์สิทธิ์งอยอยู่ฝั่งดง แล้วก็พี่น้องผู้ที่มาเป็นลูกศิษย์ลูกหา หรือว่าผู้มาหาโชคหาลาภ ก็อยากฟังหลองฟังลำแหน่ว่าซั่น พระอาจารย์ก็เลยว่าไปซอยเด้อย่า ย่าเด้อ ไปเป็นย่าเพิ่นเด้อ ลูกศิษย์ลูกหาก็อยากมาขอพร พระอาจารย์เป็นหลานของแม่ใหญ่ทองเปลี่ยน บ่บอกพี่น้องก็สิฮู้จักดีอยู่ดอกเนาะ เพราะว่าลำบ่ลำอยู่ในครอบครัวเจ้าของนี่นะ เว้าหยังก็บ่อยากเว้า คันลำแถวๆบ้านเจ้าของนี่ต้องไปแถวอื่น โอ้ย เปียกตุ่มตุ่มตุ่ม บ่คือบ้านเฮาเด้ อยู่นี่นั่งอยู่นี่บ่มีแม่ใหญ่ดอก มีแต่ลูกแต่หลาน แม่ใหญ่ทองเปลี่ยน ลูกหลานมาเห็นกันใหม่ก็เฒ่าส่ำกันกับแม่ใหญ่ล่ะ หลานสาว เอามาฝากเจ้าน่ะ จะจองเอาที่ไหน จะเอาผู้ใดเก่า พวกล้วนแล้วแต่เป็นแม่หม้ายเลย หม้ายเบิดทั้งสี่นี่ล่ะ ให้หมอร้องหมอลำมาลำให้พี่น้องเฮาฟังแหน่ว่าซั่น พระอาจารย์ว่า แม่ทองเปลี่ยนก็เกือบบ่ได้มาแล้ว พี่น้องเพิ่นก็โทรบอกมื้อเช้า ไปจังหวัดสกลนคร มื้ออื่นกลางวัน จังหวัดสกลนคร มื้อฮือ มาทางอำเภอเบญจลักษ์ บ้านท่าค้อ ตำบลท่าค้อ อำเภอเบญจลักษ์ มื้อหนึ่งก็ไปอำเภอโพนทราย อำเภอโพนทราย จังหวัดร้อยเอ็ด มื้อตื่นก็ไปพุ้นล่ะอีแม่ บ้านมัด ตำบลท่าม อำเภอกันทรารมย์ จังหวัดศรีสะเกษ จ้างอยู่ด่วน จ้างมาบ้านนะ หลาย คันสิไล่ให้ฟังมันก็บ่จบได้เนาะ จนฮอดพุ้นล่ะ ฮอดพฤษภา ฮอดพฤษภาคม งานของคุณแม่ทองเปลี่ยน เพราะฉะนั้นแล้ว ให้พี่ๆ บอกจะได้บ่ลำทองเปลี่ยน บอกร้องห้องตูจะขอออกตัวไว้ส่ำนี้ซะก่อน มื้อนี้เป็นบุญเป็นการเป็นงาน จะได้มีหมอร้องหมอลำมาลำให้คุณพ่อคุณแม่ของเฮาฟัง บุญกับบุญนี่ล่ะ บุญบวงสรวงปู่ศรีสุโธ ย่าศรีปทุมมา ผู้ศักดิ์สิทธิ์ เคลื่อนมาจากคำชะโนด มาขึ้นตำบลท่าโพธิ์ศรี แล้วก็ให้โชคให้ลาภลูกๆหลานๆเบิดทุกผู้ทุกคน วิกนี้มันตัวใดข้อยก็บ่ฮู้ ได้ยินแต่ลูกหลานว่า 930 บ่ ผู้ได้ยินก็ซื้อเอา แต่ว่าแม่ทองเปลี่ยนซื้อบ่ได้ดอก เพิ่นบ่ให้ซื้อ อย่าไปซื้อเลขเด้อ เพิ่นว่า พระอินทร์พรหมเพิ่นว่า ให้เจ้าลำเอา ลำเอาก็ได้หลายกว่ารางวัลที่หนึ่งนั่นล่ะ พระอินทร์ว่า ให้ไปนำหาเก็บเอา เจ้าว่าแต่คนใดนี่ไปนำหาเก็บเอา จะเป็นร้อยเอ็ด เจ็ดหัวเมือง ขอนแก่น อุดร หนองหาน หนองคาย หนองบัวลำภู เพชรบูรณ์ ว่างหั้นนั่งอยู่รถตู้กับเพชรบูรณ์โทรมา เอาเมษาว่าซั่น หั้งบ่ทันเป็นทางการดอก เพราะว่าแม่บ่มีเวลาสิได้เว้านำเด้อ เพราะว่าอยากไล่เครื่อง เพิ่นกำลัง แม่กำลังรับกลางเว็น ถ้าซั่นแม่ลงห้างจั่งค่อยโทรมาหาหนูใหม่เด้อ เพิ่นว่า จ้า ก็เลยว่า มื้อนี้คุณพ่อคุณแม่ผู้ที่เป็นเจ้าภาพ บ้านท่าโพธิ์ศรีของเฮาเป็นเจ้าภาพนำกัน หมอลำก็เป็นเจ้าภาพนำกัน บ่ได้จ้างเลย หมอลำก็คือว่าจ้างเด้อ บ่ได้จ้าง มาซอยลูกซอยหลานซื่อๆ ลูกหลานว่าไปลำให้พี่น้องฟังแหน่ย่า เพิ่นว่า ผู้ข้าก็เลยตั้งอกตั้งใจเอิ้นเอาลูกเอาหลานมาลำนำกัน ทีมนำกันนี่ล่ะ ลงกันนี่ก็ไปนำกันคือเก่า เป็นเจ้าภาพนำกัน เจ้าภาพนี่คือหยัง เจ้าภาพนี่คือเจ้าของการ เจ้าของงาน ศรัทธาคือความเชื่อ เชื่อว่าทำบุญได้บุญ เชื่อว่าทำบาปได้บาป เชื่อว่านรกมีสวรรค์มี จะเกิดเป็นศรัทธาได้ พี่น้องนั่งอยู่นี่หลายๆ คน หรือว่า 20 คน 30 คนก็มีความเชื่อ เชื่อว่าหมอลำทองแฟนลำม่วน แล้วเพิ่นมานั่งฟังนำกัน ผู้ที่บ่ออกมานี่เพิ่นบ่เชื่อว่าลำม่วน เพิ่นก็เลยบ่มา พี่น้องมานั่งอยู่นี่ล้วนแล้วแต่เชื่อ มีความเชื่อ เชื่อว่านรกมีสวรรค์มี จนเกิดเป็นศรัทธาได้ เอาจิตใจลงตั้งถือตองว่าประเสริฐศรัทธาเกิดได้ บุญนั้นก็เกิดนำ สาธุเด้อผู้มีใจแก่กล้าอบอ้อมอารี มีศรัทธาจาคะ มีจิตปาจาคะ เลื่อมใสใจบุญ มีเมตตากรุณาทำทานการต่อ ทานในทุระบอขององค์สัมมาองค์พระศาสดาอยู่ของของเก่า บ่มีการสูญเปล่า คุณแผ่ท่านไป ขอแต่ให้ใจใส่ต้องเป็นบุญอันเลิศ บอกว่าได้จะเกิดชาติแนวเมืองแม่น บ่มีความหวังแหนหรือขี่กะนี ปรารถนาเอาที่สุขอนันตัง ได้แต่นิพพานังสุขยิ่งยิ่งยอด ด้วยใจใส่สอบปอดที่บ่ห่วงอาย ว่าแต่ท่านลงไปลอยไหลกระจาย ท่านวัตถุต่างๆ เข้าน้ำดำปลา ขอให้ปรารถนาเอาเด้อหมู่เจ้า แม่ท่านเป็นเข้าในใจคิดอ่าน ปัดแต่ท่านเพื่อดีบุญที่อยู่ต่อยสู้ สาธุเด้อเทวดาผู้ลิงสองยามทิพย์ เป็นสักขีพยานว่าได้ท่านลงไปเร็ว ให้แม่ธรณีแก้วเห็นดีเป็นสอบท่านประกอบแก่กาสถาเจ้าผู้เป็นท่าน ของที่ท่านท่านก็ลงไป ให้เหลื่อมใสมงมงดังมณีโซ่แก้ว ไปเนี่ย ดำเขียนทะเบียนทองคำ จารึกสิไว้บ่มีให้เสื่อมสูญ เพิ่นมาสาดหน้าพุ่นคักแน่เสียนผล สิได้นอนมาถึงแน่นอนตอนท้ายสิท่าใดหน่อยแนวใดเร็วแต่ฝูงมะกล้วยได้อ่อยแผ่ผากาเพียง เงินบาทแบกอูแองทองคำ ห้างของเขาของดำเครื่องกินหรือเขียว ห้างข้าวเหนียวหรือเจ้าเนายมสมเบอร์ สาธุเด้อหมู่เจ้าผลทานนั้นอย่าได้เสีย เงินบาทเดียวที่ท่านทอนลงไป เป็นตะลุมีไพ่ในมาตามต้น ผลทานเจ้าสินำมาถึงที่เส้นทางบารมี ทานพนมมีบุญที่ได้รางวัล ทานังเม ปริทุทัง อิพัง ปรมัง สุขัง ฟังแปลฟังจำเอาเด้อพอ ทานังนั้นเกิดต่อเรียกว่าผลทาน แม่ก็เป็นสถานของเฮาผู้ให้ ส่วนปริทุทังนั้นได้เป็นเครื่องจุติ ส่วนปรมาติเป็นหนทางข้างหน้า สุตนาทานเจ้ามัตตุยปยาให้เจ้าพุทธเจ้าก็ยังได้ส่วนพารา สุตตมะในทานยอดต่อฟ้าเท้ามคมนพ ปรารถนาไปพบอยู่วิมานเมืองฟ้า สุจินดาสุนันทาได้เป็นเอาเมียไพคือเก่า สาธุเด้อหมู่เจ้า ถ้าแล้วอย่าจมหา ถ้าแล้วอย่าจมหา จากกล่าวสาวขาเขาว่าในอารามสถานที่ศักดิ์สิทธิ์แห่งนี้ ไปโม่ 100 บาทก็ถือว่าเป็นการทาน ไปโม่ 200 บาทก็ถือว่าเป็นการทาน ทานหลายได้หลายเป็นผู้ใดทาน ทานหลายได้หลายเป็นพระเวสสันดร ทานเจ็ดมื้อเจ็ดคืนจนได้เป็นมหาทาน จนได้เป็นพระเจ้านางเมือง ทานน้อยได้หลายเป็นไผ ทานน้อยได้หลายเป็นนางปุณณทาสี ทานปั้นข้าวจี่ นางปุณณทาสีนี่เป็นข้อยข้าเศรษฐี เศรษฐีใส่แต่ตำข้าว ตำเบิดคืน ฮอดมื้ออื่นเช้ามับ ลาวก็เมื่อย ลาวเลยว่า ขอกินข้าวก่อน พ่อเศรษฐีว่าบ่ต้องกิน ไปตักน้ำมาซะก่อนจั่งกิน นางก็เลยปั้นเอาห้ำหมัก หมัก หมักกับน้ำ โอ้ย เอาไปตอน จี้ จี้ใส่พกสิน หาบเอาคู่แล้วก็ย่างไปพุ้นละ รับจ้างพุ้นละ ย่างไปแล้วเห็นพระพุทธองค์เฮาบิณฑบาตมาแต่เดิก พระพุทธเจ้า นั่งคิดในใจว่า โอ้ย เพิ่นก็สิหิวคือผู้ข้านี่ล่ะเนาะ ผู้ข้านี่สิไปตัดสินใจเอาปั้นข้าวจี่ใส่บาตร เลยเอาปั้นข้าวจี่จากพกสินมาใส่บาตรให้พระพุทธองค์ ใส่ไปแล้วเพิ่นย้านเพิ่นบ่ฉัน นั่งคิดนั่งแค้นอยู่ พระพุทธเจ้าเอ่ยปากว่า อานนท์เอ้ย เอาผ้ามาห่อปั้นข้าวจี่เด้อ นี่ล่ะผู้ลาวทานหน่อย ได้บุญหลาย ตายไปแล้วลาวก็เป็นนางเทพธิดา เทวาเทวดา ทานหน่อยกว่านางปุณณทาสี เป็นท้าวจินดาบาล ท้าวจินดาบาลนี่เศรษฐีสร้างกองมหากฐิน ท้าวจินดาบาลบ่มีแนวสิไปกินไปทานนำเพิ่น ย่างเข้าไปใกล้เพิ่นก็บ่ได้ เพิ่นคนร่ำคนรวย ไล่ท้าวจินดาบาลออกหนี อย่ามาใกล้ อย่ามาวน อย่ามาว่ายไกล โอ้ย ผู้ข้าทำบุญนำแน่ บ่ได้ เศรษฐีว่า ท้าวก็ไปนั่งคิดนอนคิดอยู่ มีโซ่นุ่งตัวเดียว ได้ไปแก้ออกซักดีๆ แล้วก็เอาไปขาย ขายได้เงิน 1 บาท 1 บาทก็ได้ไปซื้อเข็มกับด้ายมาใส่กองมหากฐิน มาลำเอง หมอลำทางใดบ่เว้า บ่แม่นหมอลำสิ่งทางนัด ทางนัดได้คือมาผีทางนัดโลด นางตายไปแล้ว แต่ว่ากองมหากฐินได้ครบ องค์บริขารแปดอย่าง บาตร ผ้าจีวร สังฆา ผ้าสบง มีดโกน เข็ม ปฏิโกน แนวผ้ากองน้ำ ก็ได้ครบกององค์มหากฐิน แล้วตายไปแล้ว แล้วนั่นเป็นเทพบุตร อันนี้เว้าให้พี่น้องฟัง เจตนาทาน เต็มใจทาน ได้หลายๆ นี่ล่ะเพิ่นว่าทานหน่อยได้หลาย ทานหลายได้หลาย เป็นพ่อมีด ทานหน่อยได้หลาย เป็นนางปุณณทาสีกับท้าวจินดาบาล เอาเดินก่อน ปรารภเจ้าภาพศรัทธา หลักธรรมะกล่าวอ้างจำไว้อย่าหลง หนึ่ง โลกาธิปไตยแปลว่าทำบุญอวดโลก สอง อัตถธิปไตยแปลว่าทำบุญเป็นใหญ่ สามธรรมาธิปไตย ให้เอาธรรมประจำใจ คือทุกขณะ บริจาคจาคะแล้วแต่เกิดแต่มี มันจะได้ดีได้ถึงได้แท้ เพิ่นรับแจ้งของเขาบอกแจ้งกัน รับแจ้งของเขาบอกแจ้งแต่เราแต่บ่รับฟังของ อันนี้ก็เรียกเป็นตัวเลยรับเรื่องศรัทธา ศรัทธาบอกรับกันดี ตัวของพี่ก็ไม่ถูกข้อตาย ศรัทธาไร้แต่บ่มีผู้ ที่นักดูเต่าศรัทธาไปว่าบนหน้าผู้เดียว ศรัทธายังกับพระบ่จุดจุดจุดให้เล่นทำบุญเอาไว้ เส้นใจแก่นก้อนนี้ว่าหากบอกแล้วติดต้องกันโอ้ยติดต่อกันตรง อันนี้ก็เจ้าภาพศรัทธา เจ้าภาพผู้สร้างทำบุญ ผู้เป็นองค์เป็นอย่าง จ้างหมอร้องหมอลำ ให้คุณพ่อคุณแม่เฮาได้ฟังกันมื้อนี้ เอิ้นว่าศรัทธา เอิ้นว่าเจ้าภาพ นี่ล่ะ เพราะจะว่ามื้อนี้พวกพี่น้องตั้งใจแต่งกองบุญ สละทุนสินทรัพย์ออกทานการกะ หวังอนาคตาผลภายรุ่นชาติใหม่ ถืกตามหลักธรรมให้เจตนาว่าแล้วใจตั้งต่อทาน แสดงว่าพวกท่านบำรุงศาสนาพุทธ อีกประการที่สองคือทำบุญอุทิศฝากธรณีไว้ ส่งผลบุญไปให้ผู้เล่าต่างภัยแผ่ จิตตั้งในอันพิเศษยอมรู้พระคุณท่านผู้ล่วงไป ผู้เคยคิดยอมบ่รู้ขึ้นได้ จะสิทุกข์หรือสุข อันว่าคนกับผีบ่อาจเห็นกันได้ ตายเอาไฟเผาถิ่มกองฟอนทอนฝุ่น จักวิญญาณผู้พ้นที่ไปอยู่ไส สติความระลึกได้คือประสาททั้งหก เกิดคำนวณหัวเนียนบ่รู้กายเฮานี่ ต้องมีเวทนาแท้บ่หวั่นแปรเปลี่ยน เปลี่ยนสัญญาเตือนให้รู้ตามเรื่องบ่เป็น สังขารคนก็เป็นธาตุสี่เป็นหลัก คือดินน้ำลมไฟประกอบร่วมกันไว้ ไผพิจารณาตัวผิดกับวันหักเสียนาย เกิดแก่เจ็บตายบ่มีไผสิพ้นสิไปหม่องบ่อนใด บ่อนเฮาสิเพิ่งได้ก็คือลูกหลานเหลน กับกุศลผลทานต่อไปภายหน้า ส่วนว่าหนังกายหยาบของเฮาก็สูญเปล่า มีแต่ละลูกเต้าเขาสิยังจงจัดการ ผู้รู้จักพระคุณท่านแสดงว่ากตัญญู คือมโนผู้ฟังเกิดมาต้องควรรู้ คิดเบิ่งดูอันเรียกพระบำเฮาจนว่าไงผู้ที่ทำถึงได้ควรรู้เป็นอย่างดี การตอบแทนท่านนี้คือหนึ่งยามชรา สองกับยามเฒ่าละจากเฮาไปแล้ว แนวสิแทนคุณท่านต้องทำบุญหนุนส่งตามพระพุทธองค์บริเวณอยู่ระบุไว้อย่างจริง เพิ่นว่าจากหน้าบุญคักแต่บ่แปรผัน แล้วแต่บุญผลกรรมสิส่งนำมาพ้อ จั่งย่อมาอ้างว่ากรรมดีกรรมชั่วกรรมสองตัวที่แล้ว เพิ่นว่าเป็นเพื่อนแก้วต่างตนลำแล ให้ทำดีต้องแน่ไปเกิดสุคติ หาไปทำเรื่องทำก่อกรรมเอาไว้ กรรมที่มาหมองใหม่เสวยกรรมทุกที ยมพิบัติเพิ่นสิซื้อโรงหมอเพียงแดง บ่จะกายแห่งขอดดาบ จะขุนนรงค์เสพน้ำกำใจ อุบัติไปเป็นเสือเปโตพวกผีก็จะเป็นลูกผู้วันทางส่วนบน ว่าผู้ใดไปบุญจะลำบากเพียงใด ไปสวรรค์นรกว่าที่ผู้ใดฮู้ แล้วจะไปทนสู่กรรมดีกรรมชั่วตายแล้วมีจริงๆ บ่มีมื้อว่าสิมา แนวสิพาไปหาธรรมธาตุทั้งเจ็ด คือภวังจิตตังสิยังผลไปนา แนวสิพาหนีผลคือทำบุญหายาก ผู้ที่ตายอยากตามลุกขึ้นตรงไป จักสิได้บ่ได้บางคนอาจกังขา เช่นบิดามารดาลูกเมียของเจ้า บุญเฮาทำถึงไม้ทานหาทาน ตัวอย่างทานมื้อนี้พระสงฆ์เจ้ารับไป ผู้ที่ได้บังสกุล ผู้ทำบุญน้อยๆ พระสงฆ์รับเอาไปเกี่ยง บ่จะเสียหรือหาอาภรณ์จะเสื้อวัตถุไหนหยดบ่ได้ย่อให้แก่พระสงฆ์ คำถวายทานเพิ่นก็บอกปูงส่งขึ้นว่ามาเลย มายังภันเต ภิกขุสังฆัสสะ โอโณชยามะ สาธุโนภันเต อิมานิ สะปะริวารานิ ปะฏิคคัณหาตุ อัมมากัง ทีฆะรัตตัง หิตายะ สุขายะ แปลว่าข้าแต่พระสงฆ์ผู้เจริญ ข้าพเจ้าทั้งหลาย ขอน้อมถวายภัตตาหารกับทั้งบริวารทั้งหลายเหล่านี้ เพื่อประโยชน์และความสุขของข้าพเจ้าทั้งหลายเถิด ตกลงของท่านนั้นพระสงฆ์เอาไปเรียบเทียบให้ฟังแด่อ้ายผู้ตายให้ได้จำใด จำได้ผู้ตายให้ได้จำใด ได้จำใด เว้าให้แม่คำเขาฟังเด้ออ้ายสายยนต์ เอาพี่น้องเฮาบัดนี้ ทุกๆ ท่านนั่งอยู่นี่ ล้วนแล้วแต่ถือศาสนาพุทธ ศาสนาพุทธนี่แบ่งแยกออกเป็นสองสาย สายหนึ่งคือธรรมยุต สายหนึ่งคือมหานิกาย เอาพี่น้องเฮานั่งคนละหมู่ถือศาสนาพุทธ เฮ็ดบุญตามฮีตตามคอง ฮีตบุญเดือนหนึ่ง ฮีตเดือนหนึ่งเป็นบุญหยัง บุญเข้ากรรมเดือนสอง บุญ บุญลาน เดือนสามบุญข้าวจี่ เดือนสี่บุญผะเหวด เดือนห้าบุญสงกรานต์ เดือนหกบุญบั้งไฟ เดือนเจ็ดบุญบวชบ้าน เดือนแปดเข้าพรรษา เก้าเข้าประดับดิน 10 บุญข้าวสาก 11 ออกพรรษา เดือน 12 บุญมหากฐิน อันนี้เพิ่นว่าถือตามฮีตตามคอง บ่เคยถิ่ม บ่เคยละ บ่เคยหลง เฮ็ดตามฮีตตามคองของพระพุทธเจ้าเฮามาตั้งแต่ดึกดำบรรพ์ บ่เคยถิ่มฮีตคอง ฟังศาสนาพุทธ นับถือศาสนาพุทธ หมู่เฮาจั่งสร้างนับทำบุญ เฮ็ดกรรมเฮ็ดกรรมทอง ตามพ่อตามแม่ที่เฮาตาว่าฮอยปู่มา เป็นบุญนะพี่น้อง เป็นเสี่ยวกันตอนไหนเนาะบัดนี้ โอ้ย เป็นเสี่ยวกันแต่อยู่เทิงห้านเนาะบัดเนาะ ซอยเพิ่นฟังแหน่มือก่อน พ่อเฮาซอยก่อน ซอย ซอย พี่น้องฟังซอย นกอีจูฟาดนกอีจู ฟาดกับสู่ฟาดแสบฟาดนัว ฟาดกับผัวขาบแสบขาบบอ ให้มึงฟาดไปเถอะ ถ้ามึงว่ามันดี มึงบ่รู้ตนหนี ให้มึงสีไปโลด อีห่าขี้ปอด มึงนอกใจผัว อีห่าหัวงัวเขาเซิงถืดถืด อีห่าใจจืดบ่เว้านำไผ อีห่าจันไรด่าผัวแวดแวด อีห่ามาแปดแห้งตั้งแต่แห้งเดียว อยากไปพ้อตาลำอีบุก ทาง บัดมันเหลือเรียงยาง จังซี่ก็ว่าต่อ บักขามโค้ง บักขามขอห่าง วางขาผู้เฒ่ามีแต่ปุ่มปานปุ่มไหม กล้วย อ้อย ซอย ปี บักพริก บักเขือ เกลือ ปลาแดก นี่ล่ะ ตวงบ่ตวงโฮมอยู่หั่นเบิด ปลาแดกเหม็นเพิ่นว่าปลาแดกตวง ปลาแดกเหม็นเพิ่นว่าปลาแดกตวง บัดคนหมีเหม็นมันคือบ่ว่าหมีตัว เว้าคือเก่า บักขามหน่อยคุยอยู่เด้อ มันมาตวงตวงเลยยุงลายออก อยากคุย อยากเอาบักขามหน่อยคุย โลกนี้มันบ่มีหยังดอก ปลาแดกก็บ่มี เกลือก็บ่มี รสดีก็มี ชูรสก็บ่มี ดึกเข้าไปแล้วมันแซ่บหลาย แม่นบ่หมอ จักแล้ว ซอยพี่น้องฟังซอย นกคุมรีบินเข้าป่าอ้อย คันผู้ใดได้ผัวควายน้อยว่าแม่นหนอนไต โอ้ย แม่น้อยมันคือหนอนไต แต่ตอนแรก แม่นบ่หมอ โอ้ย อยากถามผู้ควายน้อยอยู่นะ โอ้ย น้อยก็บ่เห็นละ ก็มีแฮงน้อยเอา กูเป็นเมีย ก็บ่น้อย ก็มีแฮงน้อย อีนางเราพอได้อยู่เนาะ โอ้ย มันว่าน้อยๆ ก็พอแล้ว แรงแล้วง่ายอยู่นี่ เออเนาะ กลับเมือน่ะจะรวยยังไงดีนะ ลูกนี่มีใครอยู่นี่นะเนาะเฒ่า ไปซื้อกันเนี่ย กลับมาคือดีแท้แล้ว เอาอยู่บ่พ่อ เอาอยู่ดอกเค็งๆ แต่พอเอาดึกพ่อดึก ฝรั่งสิซอย ซอย ซอย พี่น้องฟังซอย นกกระปีกน้อย พ่อมันก็น้อย แม่มันก็น้อย ลูกเกิดมาก็น้อย อะไรอะไรก็น้อย แต่ว่ามันชอบของยาก จังซี่ก็ว่าซอย โอ้ย ว่าไปเนาะ เดี๋ยวผมจะจำเอาไปบ้านอื่นนะพ่อ นกกระปีด กระปีดชอบของใหญ่ว่ะ แล้วประยุกต์บ่อีหล่า อีหล่าเขาจะฟังลำประยุกต์ เอาลำประยุกต์ ไปตามใจผู้ฟัง ผู้ฟังตามใจผู้ พ่อ ผู้พ่อ เ สีแก้ว 10 บาท 20 บาท โอ้โห ได้ 30 และอีก 10 เดียวสิเข้า 40 โอ้โห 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 เจ้าให้แล้วให้เราเด็ดขาด สาวบ้านนั้นเกมาหากัน เกมาไม้ของแม่ลูกโกง ตัวเลือกกันแต่บ่ได้ บายบาย ออกจากเฮือนนี่ก็ไปเฮือนใหม่เด้อบาดเด้อ เฮือนนี่ให้แล้ว คันเฮือนใดบ่ให้สิว่าสิแจกใส่ สิเป่าบักพริกใส่ สิเป่าบักนุ่นใส่ เฮือนใดบ่ให้ก็เอาไปหานั่งห้อยไว้ สิแจกคักพ่อบ่ให้พ่อหวาน อันนี้เอิ้นว่าฮีต 12 ของ 14 ว่าลูกเพิ่นเกินชีวิตของแม่น้องแอน หน้ามือเป็นหลังมือ ครั้งแรกแต่งงาน รอเด็กน้อย เกิดทุกข์เกิดยาก ไฮ่ก็บ่มี นาก็บ่มี ทุกสิ่งทุกอย่างบ่มี นาก็ต่อเขาเฮ็ด บาดหน้ามือเป็นหลังมือ ยอดไผยอดพี่ยอดน้องเมืองไทยสยามของเฮา ได้โทรหาแม่ทองโต ได้สนับสนุนแม่ทองโตเป็นดาวดวงเด่นที่สุด ยอดพี่ยอดน้องเมืองไทยสยาม แม่ทองแปดขอเต้ยขอบคุณขอบคุณ ขอบคุณ ขอบคุณแฟนๆ ทั่วทีมทั่วเรือนของเมืองสยาม ที่ได้ที่งานดูตาม ที่ได้ที่งานดูตาม ที่เป็นงานของเธอ วันหน้าอย่าลืมไม่ลืม วันหน้าอย่าลืมไม่ลืม ขอบคุณแฟนๆ หมอลำ ขอบคุณแฟนๆ หมอลำที่เป็นใจดังงานโตมา ขอบคุณเจ้าภาพศรัทธา ขอบคุณเจ้าภาพศรัทธาที่ได้เมตตาหมอลำ ทุกแห่งทุกคนนั่งหัวมา ทุกแห่งทุกคนนั่งหัวมา อันนี้เต้ยขอบคุณ ขอบคุณเจ้าภาพ เจ้าภาพเก่าคือคุณหมอโตเกียว คุณหมอปอง เจ้าภาพใหม่ก็คือลูกคือหลาน แต่ว่ามานี่ก็ฟังหมอลำสาวเด้อ ยกแบบลูกเจ้าภาพ กับเขา เอาหมอลำสาวลำบ่ได้ลำเด้อ เอา ดูอีพ่อเด้อ ดูซอยอยู่ดูพ่อเด้อ ซอย ซอย พี่น้องฟังซอย โอ้ คันว่านกก้นโดกคือบ่มีขนลูกมัน โอ้ คันว่านกก้นโดกคือขนหลายแท้ แต่มัน ไอ้เขาว่าซอย ซ้างฟาดซ้างมันหันก้นขึ้นโพน แต่ว่าคนฟาดคนแบบใดก็ได้ ดีเบิด คุณแม่เพิ่นเอาเงินมาให้ 20 บาท เพิ่นว่ามือกลองสอยเป็นบ่ ห่วย ได้เงินก็สอยเป็นแหละเนาะ แต่ว่าเพิ่นเขียนใส่ลายมืออย่างนี้ คือเขียนตัวน้อยคือ ใครเนี่ยมันบ่เขียนหลาย สอยสอยหีหมอยมีเหาอะ คันสิเกาก็ย้านหีตีเว้ย ในบาดเดย เอาจุดตรงถึงไอ้แม่เนาะ ซอยซอยกับพี่น้องฟังซอย ถึกผมซอยอะไรเนี่ยกัน การละการน้อยเดียว ซอยรถหมอ หมอใด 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 หมอแพทย์ บ่ว่าหมอเสี่ยวตับเขาต้องบาดนี่ เสี่ยวจังได๋เนาะ คนละรุ่น บ่ได้ซ่อนตั้งดังผู้ใด ซอยซอยกับพี่น้องฟังซอย เสียงข่อยมาดีเด้อมื้อนี้ แต่น้ำเสียงนี่เป็นนักเครื่องนะ โอ้ย ข่อยจะลั่นเลยเนาะ เป็นนักเครื่อง เอาสิหมอ เฮ้ย บ่ ลองเบิ่ง ลองเบิ่ง เออ โอ้ยเนาะ เอาลอง ซอยซอยกับพี่น้องฟังซอย สมัยตะกี้บ่คือสมัยแต่ก่อน สมัยซุมื้อนี่บ่คือสมัยแต่ก่อนมันเถาะเนาะ สมัยแต่ก่อนเพิ่นมีที่ดินหลายบ่อน เพิ่นสร้างบ้านจัดสรร สมัยนี้เพิ่นก็มีคือกัน เพิ่นจัดหีกันพร เออ เออ เอาหี ทางบ้านข่อยจะเที่ยวละ 500 เต๋า ซอยซอยกับพี่น้องฟัง ตายมันเอาแฝกแต่เราอะ เด็กร้องไห้กระจองอแง พ่อแม่อุ้มไป ถูกต้อง เด็กกระจองอแง พ่อแม่ก็อุ้มไป ถูกแล้ว พอเด็กหยุดร้องไห้ พ่อแม่อุ้มกลับ เด็กหยุดร้องไห้ พ่อแม่อุ้มกลับ พอเด็กนอนหลับ พ่อแม่ก็นอนหลับ จ้า เพิ่นก็บ่หลับ บ้านโคกขี้ บักขุนศรี บ้านโคกคอย เอา เอา คือเป็นแนว ใด ไผหีจ่อยไปอยู่สเปน ไผหีเหม็นไปอยู่เวียดนามใต้ เออ อย่าไปอยู่ใต้ คันผู้ใดหีใหญ่ๆ ให้ไปอยู่ประเทศลาว หีใหญ่ๆ ยาวๆ ไปอยู่สหรัฐ หีน้อยๆ หูจุกๆ ฮัดๆ จานี้จากข้าพ่อสีเขา เออ ไม่ได้นะพี่น้อง ของสิบอกนี่เด้ แต่ว่าสิบ่สิบ่รับรองนะ สวยๆ เฒ่าสิตายบ่จักศีลห้าศีลแปด ไม่ทั้งแปดห้าแปด 40 กว่า เบิดหลายปานใดล่ะ เบิดนี่เบิดหลายปานใด ฮะ ไม่หยัง สิสวยนำเพิ่นเป็นบ่ บัง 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 ฮะ บัง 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 เฮ้ย นี่ เอาบ่ป๋าสวยแก่นี่ติ สิเอาแต่จะไปใส่สวย ไปยิ่งสวยบ่เป็นติ อ่ะ มาแดง มาแดง สอยพี่น้องฟังสอย ปัญหาเรื่องลูกเหี่ยวใส่บอดตึงตาตึงตี ปัญหาลูกเหี่ยวใส่หีเมีย เรื่องนัดเจ้าก็ มา แม่มาสอยแก่เดี๋ยวนี้ สอยบ่สู้ฝ่ายซ้ายสิพาเฮ็ดแนวอื่นเอา ให้สอยแก่มือกลองแม่มักมือกลองแก่ สอย สอย น้ำปอยมันมีปูด เขาสิจับปูดมันย่านค่อยเสีย จังสิเขาว่าสอย แก่เขาจะปูดแค่สามแดง แม่น คนเสียงใหญ่เขาบอก ของใหญ่ สิริพร เออ สิริพรบ่ได้ สิริพร อ่ะ ว่าจะได้อันคุณอุ่นเรือนลำก่อนเนาะ ยกให้คุณอุ่นเรือนนะคะ สักวัน อ่ะ ขอขอบคุณอาจารย์สอยเด้อ อาจารย์สอยสอยกับพี่น้องฟังสอย นกเอียดแตกกับบินเข้าไปตามเนาะแม่เนาะ ผู้ใดเป็นเบาหวานก็เฮ็ดยามมื้อเช้าเด้อ ผู้ใดเป็นโรคเกาต์ก็เฮ็ดยามมื้อแลง ผู้ใดสุขภาพแข็งแรงคือมือกลองกับสาวผู้น้อยนี่เฮ็ดยามใดก็ได้ จังซี่ก็ว่าสอย โอ้ย น้องนี่เด้อ ค่ะ โอ้ ขอให้แน่น้องละ อ้ายใหญ่พวกค่ะ สอย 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 สวิงพาดมาใหม่ สวิงแย่ไข่มดแดง สวิงแข้งแก่หน้า สวิงหาเอาปลาก่อน สวิงนัดก่อนก่อนสอน นุ่มนั่งผู้ฟังสอยสันแล้วบาด อย่าเลยอ้าย อย่าเลย คันว่าหมอเฮียนก็เว้าแต่เรื่องหมี ไปอยู่ในวัดในวาก็เว้าเรื่องหมี ตั้งแต่ผู้เป็นเจ้าของหมีก็ยังบ่ฮู้ คือจะมาฮู้แท้ สอย สอย เขาไปอยู่ในหั่นบ่น้อยแม่ โอ้ย ได้ไฮ่ได้นาก็ย้อนหมีนี่แหล้ว เพิ่นว่า มีหมีติดตัวเหมือนมีรถทัวร์อยู่ 10 คัน ถูกบ่จ๊ะ ถูกแล้ว ถูกต้อง ค่ะ เว้ากะซ่าง เขาพระอีหยังหมีใหญ่ดอก อยู่มื้อนี้ก็หากินนำพระอีหยังนี่ล่ะค่ะ อาจารย์ อ้าว ประโยคแรกก่อน สองก่อน เธอก่อน สองก่อน ทันเวลาครูบาอาจารย์ อ๋อ เหรอ ปันวันเอ้ย แก้มไอ้ปันวัน แก้มไอ้แก้มปันวัน แก้มเบาฟังลำนาเป็นสีปันวัน นี่ละหมอลำกันอำเภอน้ำยืน ลำกะดีพอฟังบ่มีเงินหางเอง เสียงบักใดคุยคุยคุยบักใด ย่านแต่จะมองเสียงแต่ละว่าลง โอ้ยละน้อง นวลนวล เอายาวเลยยาว ผู้ใดลุกเยอะลุกหย่อน ซอย ซอย พี่น้องฟังซอย ไม้ต้มกุง ห้องกระท่อกระปู พ่อสี่ลูกก็บ่ผิดคนตา สี่หน้าก็บ่ผิดตาแหก นี่จั่งแม่นมันสี่ซ้ำสี่แสบ มันบักห่าลูกเขย จนเถียงนาเฟียน หยุด หยุด พ่อเฒ่านอนอยู่ซุมหัวสิตกหมอน จั่งซี้ก็ว่าซอย ก็บอกพ่อเฒ่าพยายามใส่สักคำเลย อ่ะ อาจารย์นักดนตรีมา บาดนี้ฮอดคิวสิริพร ท่านผู้ผานะคะ นะ ลูกกระโยชน์อะไรเนี่ย ฟังหมอลำ หมอลำไม่ค่อยได้มาถ่ายบัตรประชาชนไปสิบอกนี่ ถ้ามาถ่ายบัตรประชาชนรอบที่สี่โลดนะ เออ ตบมือไปนำพี่น้อง มีแขนข้างซ้ายก็ยกขึ้น มีแขนข้างขวาก็ยกขึ้น มันสิเซาเจ็บแขนเจ็บขา เซาเจ็บแขนเจ็บแขนเนาะ ผู้ใดลุกขึ้นยกขึ้นย้อนไปฟ้อนใส่กันก็สิเรียกอยู่ว่าจักพี่น้อง ตัดกับละของเทศนั่น เอาโลดแม่ บุญทำงานเนาะแม่เนาะ เอาร้อยมันจักบาทก่อน ผู้ชาย 100 บาท ขอบคุณมากค่ะ นะคะ ขอให้ร่ำๆรวยๆนะคะ พี่น้องก็ถูกหวยกัน ขอให้สุขภาพแข็งแรงด้วยแม่เด้อ ในช่วงปีใหม่เนาะ แข็งแรง ร่มโพธิ์ร่มไทร ให้กับลูกกับหลานนะคะ